tiền âm mũi. phi kiểm sao nó âm phi là ai kế Lee Hong and Broke Age MP, okay? Okay. Okay. And me and Sun PK, Sun Kim, Sun PK, this, me and him. Bong Kim San, Bong San AK, Bong San AK, tại vì mình sẽ AK nhóm âm phê. Okay. One, two, three, go. Oh. Yes. Wow. Wow. Atom. Okay. Good. Bọn ai chơi với Pack Free Fire tới dương đã kê đã đi chơi game man hero đi chơi tê bông wow đã đi chơi game man ai ấm bông đó bông đùi nãy cái ổn đi chơi game man ai đi chơi ó ai đi chơi cái đạn mà đong tiệt ngay thì phim bay cái đạn dương chắp kéo dương rơ ha ai bay nâng thì dương trong ai cái đạn mui nè ai bật kia đạn cái đạn ai đi chơi và giờ thật là ai quản lý luôn máu ai chia được mòn vô đã chở nó cho ai đi chơi đốt master đốt đi chơi kì ai đi chơi sọ ba hả ai đi chơi sọ ba hả ai cắt khẻ sọ ba hả ai cắt khẻ sọ ba hả chỉ làm bom ăn phèo ai khẻ bên sọ ba bên ca hả ai bên ca hả? Toàn đấy. Ai nông sri chắc đấy chứ nhầm lần. Nó cái đạo chạm mà nó tiện lắm. Đạo chạm vậy này. Ai đang bờ cạ nó. Ai thì dân vô được chở chở nó nào vô ai đang chở nó bằng cái đạo ai nó việc tập vô tích. Giờ ta vô tích tích. Cho chênh láng lấy chạm đám chua của lô mà thêm vào rồi. Cảm muốn ai đang cái đạo ai. Phổ bờ cạ gió nâng. Này lấy cái đạo phổ bờ cạ gió tiện. Bong tụi bay mùi smile broke egg lắm mà giờ kia giờ si bay mùi kia si bay mùi kia đi mùi kia bay mùi kia mùi quá tụi play à vì off vì off nè vì off trong snack chanh vì bay nè snack chanh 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 Enemy pro one spot, you know. One spot, yeah, no player. Line kill, no money. Enemy move pro player, all. Oh wow, yeah. They're here. Line jump man bong, me nam mong man này. Are they? Line jump man mong, line bull mong, bull thèm mong. Enemy all mong player, line thèm mong. Yes, the player. Okay, some line bull man, I'm control, but so one. Cái bố chê cho ngôi đài nâng mánh khăn bố nó hơi nè rộng ra trong sông tôi gọi bệnh đứa chút mình thấy là mình thấy là khăn quật ấy khăn hưởng mình tập xác xóa mũi thì mà khăn quật ấy chẳng mà liên khăn kê chạp tôn chất để em nhìn mà thật chơi ơ thật chơi sông tôi xong ấy cầm thở nhưng tôi tôn chất mà chuyện lộ trong một câu rồi ok, kill all. Bé hạt là 3 cái lỗ mà thêm ấy. Rồi bây giờ mình à, nó mua mấy bong pin comment. À, nó đưa chuyện Master Duke ấy, nhưng mà đăng lá nó nha. Master Duke ấy, Master Dark mấy chứ, nhưng mà phải đăng này là Master Dark mấy. Thì Dark Master, nhưng mà đăng này mới mua ấy. Ờ, mấy nữa. Mờ mà nhầm mơ ao anh thì giờ ai nên mua cho mà nhầm mơ phong phê nữa này. What the hell my friend? No more. Play car. Nhầm mơ play car đi nè. Chơi mai không tới nhầm là chơi mai thì giờ mà nhầm dễ ven hụi. Nhưng mà ai cho thử anh nó định master bởi vì mình bày vì mình Uncle, the pro player is Uncle vì mình straight đánh master nâng Imperial Cop ok, anh straight nè nâng straight
dan master อันนั้นไอ้มันยมชนไอ้ free fire d u n k master อันนั้นไอ้สวยแล้วแม่นี่แม่น dan master อันนั้นstrip นี่ยังstrip บันดอลว่าแต่แฮสตรีทได้เหมือนดังมาสเตอร์ดังมาสเตอร์กุ๊บบอกบ้านเลยฮะสตรีทนั่งไอ้เมื่อเธอสตรีทสอยเด้ครูวงเรียนเรียนมันจะมาห้างสักชุดนั่งไอ้สตรีทเอาอ่อนสตรีทโฟเฟสสตรีทเนี่ยจะใส่ใจมองเพนกันไปหน่อยអូឯងវាអត់ដឹងណាឈុតដឹងឈ្មោះអីទៅពេលចុចអា master មកណែណែបោះបាល់ណាមកឆ្កយនេះទេនេះអូខេ thank you for reminding me អាចាំមកយាយឆ្លាតតាមចៃឯងមួយទៀតអាកូន my friend អាកូន carry me fee see me connection មកមិនដឹងហេតុมันเอาไปพิงค์สอันนั้นง่ายชนนั่งอ่ะคอมเมนต์เลยคะแนนสัก2นาทีเวทแต่จะเจนอิมพีเรียลคอปอ่ะนะมาเอาอิมพีเรียลคอปไปนั่งดังไอ้มาสเตอร์บอสมาสเตอร์แค่นั้นมั้งอาจารย์ละมั้งไปอันนั้นไปเทสเซนสริจ้าอ๋อเลยอาลุ่ยเฮโร่สริจ้าเลยไกลเลยน้าบังนั้นไม่น้าบังอย่างมันเลยเฮ้ยโนม้าบองแอนด์วีฟตีเคียวร้องได้จิ๊บโลนี่ไม่ออนไลน์มีห้องสโลว์แกก็สุดทิ้งบองกดบายกดบายโอ้กดบายกดบายWhat the hell? You don't carry me. Chỉnh cơ bản mà liền. Ông nhầm sẹt nó mấy sót sẹt nó xong phê nhầm thả ôi mấy rồi mấy mấy nó sẹt cái ên nè ên ên gì. Lọc một tuần thằng đồ rôm không chết sẹt ai. Ai nhà dụ mà phải bay phải bốn tầm chết khôi khốn là phụ hả anh dụ thì bao mà ฮ่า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 บอกตาคอยเจอแต่ยกม้าบอกกันตายตรีก็อยู่ดีบอกกันตายก็ต้องเซ็นยกม้าบอกเป็นมันได้ล้านปีควตัวก็จริงใช้หาดีเว้ยตามด้วยยังจะดาวไปเจ้าอ้อยได้โอเคบอลอยู่ไรโอเคตาคอยได้เลยจะบอกมันก็ตาคอยได้แล้วจะก็เออตาโคตรดำลีอาไงแอนด์มิโปรน้ำมันอะไรวะเออไม่รู้พี่นะ
ลเลเตะบ่เลนมบ่นมเอาอังกูร I have my lane top 10 I have my lane twine Wait my lane ต่อมาดีเอลโลบ้องให้อยู่มาใน29 30 ใต้ทางซ้ายโยนมาดูจ้าวซะนี่บ่สร้างดะเตื้อไปเดออดเทียเลยจ้าวซะช่วยเลี้ยงมือซะมาตะปูนี่ก็ใส่สรุปเลยมึงสไลด์น่ะไปขอยมึงจุดมกมันน่ะขอยเว้ยโอ้อาชแกตะมองมึงสไลด์ไปขอยมันมึงสไลด์ไปขอยจังมึงสไลด์น่ะมกมันน่ะไปขอยเออเกมไอ้เกมอะไรจังจะถ่าแกงแปะนั่นไปลืมไปมกไปขอยแทนไม่หายแฟน Wait my friend นะ friend me Oh my god แกจำเต็งเฮ้ยบ้าโอ้ run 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 bro runแอมมี่ my friend I want to try back my friend โอเคจังไปอะไรก็ได้โอเค I want to try back อดเติ้ลไงอดการ์ด my friend อดการ์ดอดการ์ดอดเติ้ลการ์ดยังดอปเหมือนจะตัวเพื่อนครับการ์ดการ์ดลุ้นแสนงงตายวันวันจิ้มโทรมาไปขอให้เลือดไหลเลือดมุกจิ้มมาไปขอให้ไปดูชกูดเลยบองในแข่งคลายย่อมลื่นนะบกย่อมหน่อยมาปิกนี่เฉยแอดซัมโซโปรแอดซัมโซโปรหนุ่มโอ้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 งอบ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 มีบองแจลุยมอนเหรอแจลุยมอนจอดเอามันดื้อที่ช่วยนี่ไล่ไล่แต่แบบไปทำไมไปไอ้เจ้าจ้องบ้านมอนจ้องไอ้เคยมอนตามเพลย์จังเหมือนจังเหมือนรู้ใช่ไหมแหละขนาดสลายจ้องจับเบอร์ตึงจำเตะนังสลับเมียนนังยมหลังมอนหลังนังเลี้ยนมันเลี้ยนวันห้าเลยแรงต่อยต่อยต่อยไปจิ้มโตต่อยมองยังไหมได้ไปบกบกมาลองมาลองได้ดาวอะไรให้เนี่ยไปจิ้มโตไอ้สายจามเจอพี่ดาวจับมันเถอะไม่มีโนชีนสวยมากเลยไอ้คนนั้นโดนบอลนัดมันได้ลงบอลกระโดดอ้าวเบียโอ้โหอังเกอร์บ้านไอ้อังเกอร์จำวันจำโลกบ้านนั่งขึ้นไหลเบียบอลได้ไอ้สควอชต่อไปนัดต่ออังหมอนต่อไปนัดจำนั่งโตหมอนบอลแต่เฮ้ยแฟนแม่บอกต้านจำการลูกเบียนเอาวะน้องแหวะมองไอ้เกงาไปทันไรมาทอดได้หรอมึงบอกไอ้มวยนั่งการการนุ่มเหมือนการนั่งสาซ้อมย่อมหรือตะเกียบเพิ่มอันดังเออมาได้เดี๋ยวสาซ้อมเดี๋ยวใบบัวไหนเลยห้องโจมเออสาซ้อมนั่งมันตอนมันเพื่อยยอมคอยน์ my friend give me coin I have threeเอ็ดดูอ่ะแล้วห้องเออจะปั้นโจเอ็ดดูอ่ะมันไปนั่นน่ะสังแอดมีพลีสแอดมีพลีสแอดมีอ่ะซัมแต่จังแต่จังแต่ชี้มาแล้วโอ้ my god I have noNo weapon. Shame. I have no weapon and shame.
อันนั้นไม่อันนั้นไม่เออดอกกอเออจังมาเปลืองอะไรจังเลยไม่กล้าอือทางหน้าเขาบันดึกได้เอ้ยตบบุญเนี่ยมองตา I have no fan แอบมีไม้แฟนนะมันเริ่มเริ่มเริ่มไปเอามันนี่เอาของเล็กๆนั่นเถอะต้องมีเมตเตอร์โอ้ยมาฮัลโหลฮัลโหลน้องไม้งอยไอ้ฟอนจะหลบเตะใจย่อบนท้องผมข้าวมวยเอาไม้ชิชโร่อายุติดเองมีไม่ปราณโอ้ my god ไอ้ไม่โอ้ตายโอ้น้องฟารีดอนทำไมอาเฮมมันเลียนเพิ่มขึ้นมันเลียนนี่ห้องโอ้ตักแก้ตักแก้เลียนโอ้สร้างเป็นก้านแล้วจะช่วยโปรน้องมวยน่ะได้ชมยังเป็นก้านมาอย่างเป็นเตียวโอ้ได้ไงหรือสั้นแล้วบอกยังติดตะเกาะเล่นมั้งสั้นติดตะเกาะเล่นมั้งสั้นบอกเอาตะเกาะเล่นมอกไปเหมือนพวกนุ่งบ้าเลยได้กลายบอกสั้นเนี่ยมันเลยครับผมไปยูสเอเวียนเนี่ยไม่ต้องเป็นนักโรยเลยโอ้ยสิตะเกียกจะหายเงาอังโก้ไอ้อังโก้เดดออร์วันมาไบเดรอนไบเดรอนบ้องจูนหน่อยบ้องชกมือห้าแต่ยังบ่ายโอเคโอ้ยยังบ่ายแช่งง่ายบ้องพิมพ์คอมเมนต์มวยอาร์ดีเจเนมเพื่อเซตโชว์เพลงฟีฟ่าโบนโน้ยบ้องดังเพลงดังการดังการไอ้ดังการน้องชูไอ้เหมือนง่ายดักพิมพ์คอร์สไอ้แดงเจอร์สไอ้เก็บบอลมีคืนชูดังเพลงดังเผาเนี่ยมีกระดาษชูกลมเอาข้อขานักแก่ตัวตัวยอสตริทดังมาสเตอร์นังอิมพีเรียลคอปเต้ไหนแต่เฟ่ถือยันแววฮอลล์มีพินกับแมนเดอร์ไหนจังเลยน้องเคยหกกระดาษชิ้นมวยดาชิ้นมวยด้วยบองเตอร์มีแต่สเตรทให้นังแดงมาสเตอร์ให้นังอิมพีเรียลคอปนังไงแต่เฟ่เขาแหวะแต่บางยอดนะชิ้นเพราะไม่เราเรียนอะไรดอกอะไรแหละเป็นบทกรอบแค่ไม่อะไรน่าสนใจแต่ไม่รู้ว่าจะแปล